Hello， 大家好，欢迎嚟到二 K 嘅视频啦。咁自从次世代二 K 二十一发行之后咧，我哋已经好耐冇玩过旧 game 啦。所以今日嘅话咧，我哋又玩翻下二 K 十一啦，十年前嘅游戏啦。咁大家都知道啦，当年嘅封面人物系 Michael Jordan 嘅，而且咧仲专登啊为咗佢整咗个 Michael Jordan 挑战系列啦。咁我相信咧二 K 十一嘅 Michael Jordan 咧应该啊系历史最强嘅版本之一啦。咁不如我哋就测试一下。究竟有几强啦？所以画面上咧，我就将呢队9596嘅公牛队啊，放到咗联盟入边啦，咁就取代咗当时嘅芝加哥公牛嘅。咁点解要拣9596咧？咁其实仲有其他年份嘅，因为我见到咧9596版嘅 Michael Jordan 啊，三分呢边咧评价系 A 加嘅，咁就恐怖啦。主要系对比翻呢一个热火三巨头吓，咁你见到啦，其实我哋呢一队芝加哥公牛嘅评分咧。啲球员嘅评分啊系唔算太高嘅啫，咁我肯定要揀一个啊最强嘅 Michael Jordan 啦。咁当然即系一讲到三分波呢一样嘢嘅话咧，大家就好多议论噶啦，唔使拗啦。A 加咧确实系比高咗嘅，因为二 K 十一咧三分评价最高嘅球员咧系本身啊芝加哥公牛队嘅高华啦，而佢只有 A 嘅啫，成个联盟系冇人 A 加嘅，所以 MJ 呢度咧肯定系高咗噶啦。咁但其实咧。95至96赛季咧 ，Michael Jordan 嘅三分命中率啊，系有42%嘅，其实就真系唔差嘅啫。咁睇睇其他球员啦，当然仲有柏宾嘅，呢个时候咧已经系30岁啦。其实呢一队波都算系暮年噶啦，当然暮年还暮年啊，唔阻住佢哋三连冠嘅吓。洛文都34啦，柏宾系92嘅评价啦，佢嘅三分咧系有 B 加嘅，洛文啊都仲有81嘅评价啦。其实佢就合同年嚟嘅，呢度有冇讲佢哦？佢要去自由球员市场啦，见到佢嘅篮板咧系 A 加嘅，当然啦 ，IQ 方面咧都有 A 减嘅，下拍啊，仲有下拍啦，仲有居尔咧，居尔点样啊？30岁嘅居尔，你睇下嗰阵时候啲合同嗱，你睇下嗰阵时候啲合同，3年826万，即系哪怕系 Michael Jordan 1600万，哎呀！你话如果依家 Michael Jordan 即系摆嚟联盟嘅话，佢攞几多钱啊？参考一下告啤咁啊 ，Michael Jordan 应该攞60-70M 都冇问题啦。柏宾攞13M 都系好平嘅，仲有古高治啊、Lonnie 啊等等嘅球员啦。其实即系评分就唔算太高啫，啲球员嘅评分唔算太高啫。咁教练方面嘅话咧，咁啊史大芬就唔喺度噶啦。依家讲紧系几多年前啊？10年前嘅游戏。阿史大芬咧仲喺二 K 入边研究紧战术嘅，比较好嘅系乜嘢呢？以前嘅游戏导入呢个经典球队咧，教练都喺度嘅，咁所以见到咧飞积信就喺度啦。虽然话冇头像，但系能力咧仲喺度嘅。其实我真系好希望啊，阵间咧入到季后赛咧，可以啊对住热火，我真系好想睇 Michael Jordan 对住热火三巨头打成咩样嘅。事不宜迟啊，我哋马上嚟模拟啊。好啦，咁最尾赛季结束啦，立邦詹士系 MVP 嘅。最佳新秀俾 Ed Davis 啊 ，John Wall 可能打得麻麻地啊，最佳导人咧系呢一个西神斯嘅，跟住 DPOY 就猫王啦，谢拉特华莱士啦，最佳进步球员系广东名宿 Terrence Williams， 佢呢个数据都唔错嘅，史波尔斯柴最佳教练啦，佢哋64胜咧应该系分区第一噶啦，咁啊一阵就见到有 Michael Jordan 啦，仲有高比啊、LBJ 啊、KD 啊、杜伟后活嘅。这个一阵真的很犀利啊！柏宾的话咧系冇入选最佳阵容嘅，最尾我哋都是分区第三嘅啫。咁其实讲翻纸面啊，即系就咁样讲呢个球队嘅评分啊，球员嘅评分嘅话咧，确实我哋呢队波就唔算系太过恐怖嘅啫。睇睇数据啦 ，Michael Jordan 呢个赛季场均37.6分啊，系咪生涯最高啊？冇错啦，系生涯，系冇错，系生涯最高嘅。Michael Jordan 话。这个就是10年代的篮球啊，我好喜欢啊。咁见到他三分的命中率是低了一点，我怀疑他出手多了咯。总体的命中率是有提升的，没问题的。柏宾，他也有进步的，他的得分都多了啦，篮板都多了啦，咁命中率的话就差不多的。点啊，洛文，10年代的篮板好不好攞啊？哦，都有12个板的。其他的话就三分都有出手的。嗱，阿 Ben， 10年前啊，你啲前辈都射三分啊，你搞乜柒啊，阿 Ben？ 居尔点样啊？居尔，
居然应该咧就冇乜问题啦，唉，冇问题啊，呢个年代啱晒佢添吓。OK， 嗱，第一 round 嘅对手咧，山猫，嗯，比较得意嘅系咧 ，Michael Jordan 好似喺2010年咧系收购咗山猫嘅，所以如果输波嘅话咧，咁就系 Michael Jordan 打假波啦，跳七头会唔会打假波咧？啊，冇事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 。继续模拟啦，嗱，下一 round 就难搞啦，波赛系真系好犀利嘅。咁啊，西区呢一边咧，湖人系俾火箭淘汰咗啊，但系唔好理咁多啦，继续模拟。波赛系难搞啲，哇哇哇 ，Michael Jordan 咁轻松啊，我又估唔到你咁犀利。跟住就马密热火啦，嚟啦，睇场波，肯定睇场波，2-0。喂 ，Michael Jordan， 你唔系啊嘛？两 round 都咁轻松，咁我哋真係要睇睇呢一场比赛啦。见到热火其实真係全联盟第一嘅战绩嚟㗎喎。Michael Jordan 真係好撚犀利啊。咁其实呢场波呢前三节都打得好胶着嘅。咁但我都剪一剪啊 Michael Jordan 嘅 highlight 啦。咁从第一节开始呢已经开始进攻嘅模式啦。咁其实今日呢佢係对位麦克米纳嘅。咁确实係有啲优势啦。呢一次嘅进攻啊对住基斯堡殊啦飘移嘅 long two。哇，真係好潇洒呢啲动作。跟住第二节嘅比赛就开始咗啦，继续单打麦克米纳捉到 N1。即係老老实实啦，如果你攞麦克米纳去 mark Michael Jordan 嘅话呢，真係五六十分都唔出奇㗎。我即係讲緊现实啦，游戏应该冇咁夸张嘅。咁捉到 N1 之后呢，热火呢一边嘅进攻冇时间啦，波多黎各小王子阿罗尤一夹硬掹个三分唔入啦，马上反击啦，居然妙传 Michael Jordan。背身坐樽啊！睇翻呢一个慢镜啦，雪碧嘅 slam cam 啊，哎呀，背身嘅坐樽，哎呀，睇唔到 Michael Jordan 条脷有冇伸出嚟添。咁跟住嘅话咧，见到 Michael Jordan 啊，仲系 ISO 单打啦，对住阿罗尤太简单太轻松啦。跟住嘅话咧，热火就开始 double team 啦，哎呀，俾到洛文 jump shoot 就唔系佢嗰版啦。咁跟住下一次进攻啊，亦都系好辛苦嘅，突破重围咧 ，jump shoot 系唔入嘅。半场嘅话咧 ，Michael Jordan 攞到咗15分啦。如果唔系热火开始 double team 嘅话咧，上20分应该冇问题嘅。好啦，咁跟住第三节嘅比赛就开始咗啦，热火系继续 double team 嘅，呢个波分出嚟俾下拍，但系俾人 block shot 啦。跟住嘅话咧，仲系 double team 啊，只要 Michael Jordan 一攞波咧就 double team 啦。呢个波夹硬上捉到 foul， 从第二节嘅中段开始啊 ，Michael Jordan 咧已经系受到咗呢一种待遇啦，最低消费 double team 啊。有时候佢一摆个波落地下咧。眼前就已经见到三个黑色衫嘅球员围住佢啦，真係比较辛苦嘅。好啦，咁跟住最尾一节嘅比赛就开始咗啦。冇错啦，头先嗰节呢 ,Michael Jordan 係一个运动战得分都冇嘅。当然佢都有上过罚球线嘅。咁呢边第一次公牛嘅进攻呢差啲就俾人逼到24秒啦。暂时嘅话呢公牛係领先两分嘅。咦呀，居尔呢一边呢好醒目啊，打个荷包啦，俾到下拍啦，第一时间啦俾到咗布智拿啦。捉到 N1 嘅，咁接下嚟嘅好长一段时间啦，大家都冇运动战得分啦，呢边俾到保殊啊，第一下俾人 block 咗啦，第二下担住洛文再上捉到 N1 嘅，基斯保殊啊，目前已经攞咗12分啦，其实我发觉啊，有好多嘅战术呢最尾都系交俾基斯保殊嚟终结嘅，咁要留意一样嘢呢 ，2K11 发行嗰阵时候呢系2010年啊嘛。咁其实呢个三巨头呢仲未正式啊喺一齐打个波，呢隻 game 呢就已经係出咗嚟㗎啦。咁所以嗰啲战术版呢应该係冇咁完善嘅。即係好似去到 2K12 嗰陣时候呢，我会留意到呢啊立邦詹士啊 DV 嘅战术呢会多少少啦，又开始 double team 啦。咁依家 2K11 嘅话呢，我发现啦大多数嘅进攻呢都係交俾基斯堡殊嚟终结嘅。当然啊 ,DV 啊詹士啊都有自主嘅进攻能力啦，有时候佢哋攞到波呢都会攻嘅。哎呀，第二 set 对住居尔勾手啊，居尔系唔入嘅，其实嚼埋去就得啦，呢边又打个荷包啦，有啲乱啊 ,DV 带埋人堆度，洛文打荷包好啦，俾到 Michael Jordan Showtime， 有冇慢镜先？嗱，有慢镜嘅话呢就要睇睇佢条脷啦，睇下佢条脷，哎，见到啦，粉红色嘅嘢伸咗出嚟，哎，呢个镜头睇得好清楚啦，有你，咁就係 Michael Jordan 啦。
咁跟住嘅话咧，热火呢边叫咗个 time out 啦 ，time out 出翻嚟见到系 DV 嘅进攻啊，捉到犯规嘅。咁 DV 上线咧，亦都系两罚全中嘅。公牛呢一次进攻啊，好少见到咧 Michael Jordan 有一个无球嘅战术出到嚟啦。咁最尾就 fade away 系唔入嘅。咁你谂翻啦，除咗头先嗰个锄樽之外咧 ，Michael Jordan 啦、啊。真系差唔多成两节波都冇运动至得分啊！呢边又系 DV 啊，自己埋去坐樽啦吓。DV 心谂芝加哥我都好熟嘅。好啦，咁啊 ，time out 出翻嚟啦。洛文系俾到咗 Michael Jordan 嘅，又要 double 添啦。诶、欸，呢次麦克米拿咧就冇行上嚟啊。最尾系一个 one on one 嘅机会啦，对住 DV 咧几下 crossover 之后咧。嗱，你如果俾啲 one on one 嘅机会俾 Michael Jordan 自己捉波打嘅话咧，成功率仲系比较高嘅。最怕就系热火呢一边咧开始 double team， 咁啊难搞啦。呢一边咧阿罗尤嘅比波啦，啊困到 Michael Jordan 嘅热火嘅球权啊，叫个 time out 先。好啦，咁啊 time out 出翻嚟啦，立邦詹士开呢个底线波嘅，俾到咗阿罗尤啦。哇，做乜嘢五条友仔企埋一嚿嘅，好逼喎、啊！阿罗又转身想爆，爆唔到啦，俾到 DV 空咗嘅，冇射到，最屘俾到立邦詹士啦 ，long two， 哇，好关键啊呢、這个波，其实是一个好成功嘅防守嚟嘅，下拍，拍分兜个掩护，哎呀，基斯保殊睇穿咗啦，阿罗又呢边咧俾 DV 唔俾，立邦詹士再俾到 DV 啦 ，Michael Jordan 伸咗手，但系摊唔到个波。又是那句名言啦 ，You reach 下一句唔使我讲啦 ，DV 马上捉到 N1 嘅，哇 ！DV 呢段时间打得真系好好啊，上线啦，罚波嗱呢、這个唔系次世代，次世代啲嘢真系好捻离谱嘅，六分嘅分差，好啦 ，time out 出翻嚟啦，俾到咗下拍嘅吓，头先见到下拍咧系八中一啊，表现系相当差嘅，哇！望都唔望 ，Michael Jordan 要自己嚟啊！呢边捉到 foul 啦，不过唔系 shooting foul 啦，冇罚波射嘅。再嚟个拍分，又俾到咗下拍，又系自己嚟，咁样捉到 foul 打板，滴入埋。哇！下拍最尾系咪以为自己 Michael Jordan 上身啊？呢啲波真系好 Michael Jordan 喎、啊，你睇下，有啲似当年啊 Michael Jordan 啊捉阿巴克利嗰个犯规 and one 啊。是真系有啲似啊！加罚啦，下拍都有嘅，三分嘅分差又有价讲啦。做好呢一次防守啊，阿罗尤。嗱，基斯保殊啊攞位噶啦，冇俾到。DV double team，DV 都享受 double team 待遇啦。最尾麦克米拿咧，哎呀，空咗麦克米拿啊！你叫佢掹 Michael Jordan 咁啊难啲，咁但系佢射啲 wide open 嘅 jump shot 咧，仲系好有把握嘅。跟住呢边俾到 Michael Jordan 啦，三分五入，咁比赛就应该结束啦。俾到立邦詹士啦，仲要唔犯规战术，一个细风车坐樽啊，细风车啦，呢、這个波就唔算太过暴力嘅啫，七分嘅分差。应该冇啦，仲叫探啊！咁啊，接下嚟嘅时间见到 Michael Jordan 咧，仲有得分嘅，咁但系比赛已经冇悬念啦。最尾嘅比分啊，59-53啦，热火呢一边咧赢翻一场啦，总比分啊变成咗3-1嘅。好啦，咁最尾再睇翻呢一场波嘅数据啦，咁啊，热火三巨头呢边啊，三条友仔咧都系中咗六个波嘅。当然 ，DV 最尾一节嘅表现咧系最好啦，亦都系呢一场波嘅最佳球员啦。19分啦，3个板啦，4个助攻啦，1个tap ball啦，1个block shot 嘅。立邦詹士17分啦，保殊争啲系 double double 噶啦。咁啊，公牛呢一边咧 ，Michael Jordan 其实前三节啦，特别系上半场嘅表现都比较好啦。之后热火开始 double team 咧，嗰个手感咧就开始下滑啦。拍分其实咧效率都唔错嘅，啊80%嘅命中率添，而且咧3分波咧都中咗2个啦，咁佢都有18分嘅。但系其他嘅球员嘅话咧就真系比较差啦。好啦，咁出翻嚟嘅话咧，剩低嘅比赛就模拟埋佢啦。咁当然系冇 sim case 呢样嘢嘅，咁但系有 hoop case 啊，我记得咧系可以模拟到单节结束嘅。冇错啦，咁第一节结束咧系落后6分嘅。半场结束啊系反超3分嘅 ，Michael Jordan 22分钟30分。模拟入边嘅 Michael Jordan 太恐怖啦啩！哦，第三节结束嘅话咧，就领先1分嘅啫。Michael Jordan 39分啦，最后比赛结束啦，
94比91 Michael Jordan 真係好撚犀利嘅，42分鐘佢攞51分，24中15，真係神啊，真係神啊！睇下西區呢一邊啦，3比3，大姚有冇機會呢？各位觀眾，大姚入到 final 啊，唔係講笑嘅，睇得佢哋嘅陣容啊！呢、這個時候嘅火箭呢，啊，大姚係大佬啦，奇雲馬田啦 ，Brooks 啦，史高拿啦，阿大姚話。我宁愿带住呢一班队友，我都唔宁愿喺黄蜂，好似我哋上一集咁，同阿梁美洲波做队友啊！大姚带呢个阵容嚟到决赛真系唔错啊！咁但系应该就对住公牛就好难噶啦。咦，一比零 ，MJ 啊，一比一，一比二哦！哇，大姚呢个阵容如果攞总冠军，哇，三比一，咁要睇睇呢一场比赛啦。如果大姚带住呢班友仔攞总冠军击败 Michael Jordan， 咁唔使讲嘢啦。咁同上一场波一样啦，我都会剪辑下 Michael Jordan 嘅 highlight 啦。咁但系呢场波嘅话咧，就剪埋阿大姚嘅 highlight 啦。咁第一节嘅话咧 ，Michael Jordan 就已经系开启进攻模式啦。啊，上一次咧对住热火场波都系咁样嘅，都有连续嘅得分啊。呢、這个波对住 Country。呢、這个后撤步真系好难嘅，都有啊。第一节嘅 last shot 交咗俾洛尼啦，逼唔开该尔啊，硬射唔入嘅，冇错啊。第一节咧，大姚仲未有运动战得分嘅。好啦，咁跟住第二节嘅比赛就开始咗，睇翻呢个波啦 ，Michael Jordan 突出重围啊，但系大姚喺度等紧你啊，回个头进攻端，大姚勾手捉到 M1， 你睇唔睇到2K11同呢个次世代嘅差别啊？你睇下我哋上一集大姚有鬼勾手啊，一个勾手都冇，仲要离谱到呢喺三分线附近嘅位置开始持球单打，係咪好柒离谱先？你睇下 2K11， 你点有可能係咁样㗎、啊、大佬？咁 Michael Jordan 呢边呢 set 个 play 呢，然之后啊接波马上坐进嘅。又有慢镜啊，咁有慢镜嘅话呢又睇睇佢条脷啦。条脷啊，睇唔到条脷。咁跟住嘅话呢，大姚同 MJ 都落咗去唞咗一阵啦，然之后呢个时候呢又出返嚟啦，跟住米高佐敦嘅翻身裁进啊，捉到啊大姚嘅犯规啦。佢呢个庆祝动作呢係真实嘅。我唔记得咗边场波佢裁进之后呢都有一个咁样嘅庆祝动作，係真实嘅。咁俾阿 MJ 捉完 M1 之后呢，回过头啊，大姚即刻背身几个 pump fake， 然之后翻身跳投。好柒流畅呢动作，然之后下次进攻再嚟多一个。你睇下我哋上一集啊，次世代 2K21， 一个翻身跳投都冇，有冇搞撚错啊？呢啲系大姚嘅标志性动作嚟嘅，你居然一个都冇，你有冇搞错啊？跟住 Michael Jordan 呢边咧捉到大姚嘅犯规啊 ，N1 嘅。喂，呢段时间就大姚对标 Michael Jordan 啦。嗱 ，Michael Jordan 呢个动作同样亦都系相当流畅啊，所以有时候咧 ，2K 啊，我唔知道你嗰啲工作人员咧，得闲有冇玩翻啲旧 game 嘅？你如果玩翻啲 2K11 啊，或者其他嘅旧作啦，咁你肯定会有啲灵感噶嘛？点解会依家越做越屎嘅咧？哇，咁快第二节就结束啦 ，last shot 啦，哇！阿下柏呢个波就有啲射博嘅感觉啦，最尾夹硬呃俾 Michael Jordan 射咗个 air ball 出嚟嘅。火箭暂时领先四分，好啦，咁嘅第三节嘅比赛就开始咗啦。咁一出嚟嘅话咧，大姚就打板命中啦。Michael Jordan 咧想回应嘅，睇翻呢个波，奇云马田嘅防守真系唔错啊。咁其实奇云马田咧就唔系以防守著称嘅，以乜嘢著称呢？当然系以佢嘅出手姿势啦。嗱，你都见到啦，系好歪、好咬框嘅。不过奇云马田咧用佢嘅行动啊，证明俾我哋听咧，咩姿势唔紧要嘅，最紧要系入得嘅啫。咁啊，接下嚟嘅时间咧，火箭呢边咧又加强咗对 MJ 嘅防守啊，但系 MJ 仲系 MJ 咧，一抽四都有嘅。大姚呢边咧就唔理咁多啦，反正我就无解嘅。跟住咧 ，MJ 呢一边咧难得有一次啊一抽一嘅机会啦，咁当然系把握住嘅。接下嚟火箭嘅进攻冇得分啦，公牛呢边就俾到洛文啦，想上篮啊，姚明搏你啦 ，Michael Jordan 你又想上篮啊，姚明再搏多一次啊！突然之间就谂起阿麦汤普啦，如果头先系佢 block shot 嘅话咧，佢只手指要摇到断咁滞啦。好啦 ，Brooks 嘅打板唔入啦，自己揸到个板再上都有啊。Brooks 顶住洛文揸板，然之后再捉个 N1， 你话点解火箭可以3比1领先呢？即系如果每个球员都有咁神奇嘅发挥，
咁確實係唔出奇嘅，碌屎嘅加罰都有嘅。話咁快第三節嘅比賽咧就快結束啦。Michael Jordan 頂住兩個人嘅針 shoot 唔入啦。呢一節嘅話咧，火箭打得唔錯啊，將領先優勢咧擴大到八分嘅。好啦，咁跟住最尾一節嘅比賽就開始咗啦。一上嚟啊，史高拿，哎呀，阿根廷夢幻腳步，我唔使介紹咁多啦。回個頭 ，Michael Jordan 打得真係好攰。但是依然是很犀利的，隔扣史高拿抓到包了，又有慢镜了，看看他的脷啊，屌那声，这条片好像我们是中医一样，下下都看着 Michael Jordan 的脷，屌奇怪啊，真的 Michael Jordan 的罚波肯定入啦，这个又不是次世代。接下来的时间呢， Michael Jordan 就落了去头啊，大姚就上场了，一出来就勾手了，你怎么啊，跟着奇云马田这个波你更加 mark 不到啊，副角度都有啊，跟住公牛呢一边咧，俾到古高字啦，唉，算啦，唔好入嚟挑战内线啊，落嚟打个反击啊，妙传俾到帕达神啊，转身左手再上，分差嚟到咗双位数啦，米高佐敦唞一阵都唔得啊，又叫贪猫啦，咁啊，接下嚟嘅时间，米高佐敦又出翻嚟啦，一出嚟又想坐樽啊，今次唔系啊大姚啦，佐敦希一样搏你啊。反击啊，俾到咗底个嘅落嚟啦，剧场 shoot 都有嘅。咁跟住公牛仲系冇得分啦，火箭呢一边啊，快攻俾到落嚟啦，再上都有嘅。分差嘅话咧，已经系拉到比较大啦。哇，呢边 Michael Jordan 真系好难啊！咁但系佢确实好犀利嘅，跟住又打荷包啦。Michael Jordan 呢一边咧，自己一条龙嘅反击啦，隔住帕达神系捉到 M1 嘅。留意到咧，头先嘅呢段时间咧，艾杜文教练咧系换咗阿姚明落去嘅。他可能以为咧够钟啦，算啦，呢场波已经搞掂啦。咁啊，结果 Michael Jordan 咧就连追几分啦。咁所以嘅话咧，见到贪猫出翻嚟啊，仲系上翻大姚啦，一出嚟就翻身跳投啦。你睇下大姚呢啲动作啦，喺2K 十一真系好潇洒嘅。其实啲大只老球员喺2K 十一咧，嗰啲动作都唔错嘅，即系唔似依家啊。哎呀，大只佬嗰啲背身动作真系冇眼睇啊。Michael Jordan wide open 嘅三分唔入啦。其实我就唔觉得 Michael Jordan 嘅三分咧系 A 加嘅评价嘅，我真系冇见过佢有入过嘅吓。呢边争啲就俾人打荷包啦，俾翻阿奇云马田嘅，咁啊对住 Michael Jordan 啦，最屘俾到史高拿啦，捉到 M1， 唉，杀死比赛。最屘俾分啊，70-56啦 ，Game Five 火箭喺主场赢波啦，总比分4-1啦，击败咗95-96芝加哥公牛啦，成功夺冠嘅。嗱 ，2K 十一咧就冇 FMVP 嘅动画。但是个镜头一直对住阿大姚嘅，我相信佢系最尾嘅 FMVP。咁最尾都见到啦，主教练艾杜文啊高举奥巴恩杯啦，镜头亦都一直啊系跟住大姚嘅。当然啦，旁边仲有大卫史端啦，好怀念啊你做总裁嘅时光啊！依家嘅 NBA 咧，硬系觉得少啲意思啦，即系提唔起激情嘅。好啦，咁最尾再睇翻呢一场波嘅数据啦，米高佐敦系有27分嘅，咁但系佢三分波咧系3中0啊。讲真啊！佢嘅三分波评价系 A 加，但系入场嘅话我系完全睇唔出嚟嘅。帕宾有11分啦，其他球员嘅话咧得分都唔会太多嘅啫。咁火箭呢一边咧就全民皆兵啦，奇云马田系17分啦。其实大姚嘅出手次数唔多，但效率好高啦，仲有9个板5个 block shot 啦 ，block 市都有13分嘅。咁最后亦都见到啦 ，FMVP 啊，众望所归啦，系俾到咗大姚嘅，场均17分啊，9个板啦。老实讲，好似大姚打呢队9-5-96公牛都唔使话太过用力啫，场均17分都已经可以收佢皮啦。本身我哋呢一期咧系谂住话咧讲下呢一个 Michael Jordan 啦喺2K11有几犀利啦。啊，做下做下唔系，原来咧系讲紧啊大姚有几犀利，个主题变咗嘅。当然其实上一期嘅话咧，大姚嗰个生涯喺黄蜂咧就麻麻地啦。今期嘅话咧。就真係啊，帮佢实现返嗰个夺冠嘅愿望啦，其实都算係 OK 㗎。咁今期嘅视频呢就到此为止啦，鍾意朋友希望多啲点赞。咁我哋下期再见，拜拜。